މި އަބުރާސްފައްދޫގެ އަލިފާނު ހާދިސާ އަނެއް ހިނގަން ފެއްޓި ހިސާބުން ފެށިގެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެން ކުރިކަމަކީ، އަޅުމެންގެ މުވައްޒަފުން ވައްދައިގެން އަޅުމެންނަށް އަތުޖެހެން ހުރި ހުރިހާ ފައިލްތަކެއް ރައްކާތެރިކަމާ އެކީގަ އަޅުމެން އާއްމު ހިދުމަތްތަކާ ބެހޭ ބަޔަށް ގެނައުމުގެ މަސައްކަތް އަޅުމެން ކުރި. އެ މަސައްކަތް ދެން ވަރަށް ކާމިޔާބު ކަމާއެކީގަ އަޅުމެންނަށް ސަލާމަތް ކުރެވުނު ހުރިހާ އެއްޗެއް އަޅުމެންނަށް އާއްމު ހިދުމަތްތަކާ ބެހޭ ބަޔަށް ގެނެވުނު. ކައުންސިލްގެ ކުއްލި ޖަލްސާއެއް މޭޔަރުގެ އިންސްޓްރަކްޝަނާ އެކީގަ އަޅުމެން ބާއްވާ، ދެން ކައުންސިލުން އަމަލުކުރާނެ ގޮތަކާ މެދު ގޮތްތަކެއް ނިންމާ މަޝްވަރާ ކުރުމަށް ފަހުގަ ގަލޮޅު ސްކޫލަށް ހުރިހާ ފައިލްތަކެއް މި ގެނައީ. މި އެއްޗިސްތައް ސޯޓް އައުޓް ކޮށްލަން، މި ވައިޓަލްގެ އެއްޗިއްސާ ލޭންޑާ ގުޅުން ހުރި ހުރިހާ ޑޮކިއުމެންޓުތަކެއް. މިތާ ކުރެވުން މިދާ މަސައްކަތަކީ އަޅުމެން އިއްޔެ ނޫން އެހެން ދުވަހެއް ދިމާވި ހިތާމަވެރި ހާދިސާއަކުން އަޅުމެންގެ ވަރަށް ބައިވަރު ގިނަ ޑޮކިއުމަންޓްތަކެއް އެބަހުރި ހަލާކުވެފަ. އަސްލު ބޮޑަށް އެއްޗިތަކެއް ހަލާކުވުމަށް ވުރެސް ފެންޖަހައިގެން ބަލިކަށިކޮށް ވަރަށް ލިޔެކިޔުންތައް ހުރި. އެހެން އަޅުމެން މިހާރު މި ކުރާ މަސައްކަތަކީ މިތާގަ ގަލޮޅު މަދަރުސާ މި ކުރާ މަސައްކަތަކީ އަދި ލޭންޑް ޑިޕާޓްމަންޓަށް ވައިޓަލްއާ ދެބައި މީހުން އެއްވެގެން މި ލިޔެކިޔުންތައް ސަލާމަތް މިހާރު މިހާރަސް ކުރެވި، މީގަ ބައެއް ލިޔެކިޔުންތައް ތެމިފަ ހުރީމަ އެއްޗިހި ހިއްކުމާ، މި ކަންކަން އަދި ތަރުތީބު ކުރުމާ، މި ކަންކަމުގަ އަޅުމެން މިހާރު މި ގެންދަނީ ކުރިއަށް. މިތަނަށް ގެނައުމުގެ ބޭނުމަކީ ސޯޓް ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އިނގޭ ވަރަށް ގިނަ ޑޮކިއުމަންޓްސްއަށް ގެއްލުން ވިކަން. އަޅުގަނޑުމެން އިއްޔެ ވެސް ފާހަގަކުރިހެން އަދި ޑެޕިއުޓީ މޭޔަރ ފާހަގަކުރެއްވިހެން ވަރަށް ބޮޑު ކޮންސާނެއް އިނގޭތޯ؟ ބައެއް ބޭފުޅުންނަށް ކުޑަކޮށް މަޖާ ކަމަކަށް ވީ ކަންނޭނގެ އަޅުގަނޑުމެން އެހެން ދެންނެވީމަ. އެކަމު ވެފަހުރި ގެއްލުމަށް ބަލާއިރު ހަގީގަތުގަވެސް ވަރަށް ގިނަ ޑޮކިއުމަންޓްސް ހަމަ ގެއްލިގެން ގޮއްސި. އެއީ ހަމައެކަނި މި ފަޔަރގެ ސަބަބަކުން ނޫން. އެ އަލިފާން ނިއްވުމަށްޓަކާ ފެން ޖަހަން ޖެހޭ. މި ކަރުދާސް ބޮކްސް ފައިލްތަކެއް އެތައް ޒަމާނެއް ފުރި އެއަށް ފެން ޖެހުނީމަ އެ ބައެއް އެއްޗިހި ހުރީ ހަމަ މި ހަމަ ގަނޑުގެންފަ އިނގޭތޯ އެކަތިގަނޑެއްހެން މިހާރު ހުރި ފައިލްތައް. އެހެންވީމަ އެތަކެތި ވެސް ހުރި ގޮތެއް ބަލާ، އޭގެން ވެސް ސަލާމަތް ކުރެވެން ހުރި އެއްޗިއްސަކީ ކޮބާތޯ ބަލާ، ނަގާ އެއްޗިހި ސާފުކޮށް، މި ހުރިހާ އެއްޗެއް އެއް ފައިލްއަކަށް ހުރި އެތަނަށް އޭރު ހަމަ ބެލީ ނެރެވޭތޯތާ ދެއްތޯ ބިލްޑިންނުން. އެހެންވީމަ މި އޯގަނައިޒް ކުރަން އަޅުގަނޑުމެން އަތުގަ ނެތް އެއްޗެއް ހުރި އެއްޗެއް އެސެސް ކުރަން، އަދި ކޮބާތޯ އަޅުގަނޑުމެން ދެން ކުރިއަށް އަޅަން ހުރި ފިޔަވަޅުތަކަކީ ބެލުން، އެ މަސައްކަތް މިތަނުގަ ކުރިއަށް މިދަނީ.